ఎక్కిళ్ళు సమస్య వచ్చి ఈ ఎక్కిళ్ళు అనేవి హిక్కప్స్ అని అంటాం. ఎక్కిళ్ళు అనేవి ఆగగా చాలా ఇబ్బంది పడుతూ ఉంటారు. అటువంటి సమయంలో ఏం చేయాలంటే మనం ముందుగానే ఈ రాగి బెరడు మనం తీసుకోవాలి. బాగా చాలా వయసు ఎక్కువగా ఉన్నటువంటి ఈ రావి చెట్టు తీసుకొని ఈ రావి చెట్టు యొక్క బెరడు మనం తీసుకోవాలి. ఈ బెరడు తీసుకునేటప్పుడు పైపొర మాత్రమే తీసుకోవాలి. అది కూడా అంటే 1/2 ఇంచ్ వరకే మనం బెరడు ఈ కత్తితో తీసుకోవాలి. గీకాలి, కొట్టకూడదు. పెద్ద పెద్ద కత్తులతో దీన్ని కొట్టకూడదు. గీకేసి మనం తీసుకోవాలి. స్క్రాపింగ్ అంటారు. మనం స్క్రాప్ చేసి అలా తీసుకున్నటువంటి ఈ బెరడుని నీళ్ళలో ఎండబెట్టి అంటే సూర్యకాంతికి మనం తగిలించిన తర్వాత తేమ అంతా పోయిన తర్వాత నీళ్ళలో బాగా ఆరేసి దీన్ని మనం బూడిద చేసి అంటే భస్మం చేయాలి. మట్టి కుండలో భస్మం ఎలా చేయాలని మన ఛానల్లో మీరు సబ్స్క్రైబ్ చేసి చూడండి, చూపించడం జరిగింది. ఈ భస్మాన్ని తమలపాకులో అంటే కిల్లి వేస్తారు కదా, ఆకులో 1 నుంచి 2 గ్రాములు వేసుకొని దీన్ని నోట్లో పెట్టుకొని నములుతూ ఆ రసాన్ని మింగుతూ ఉన్నట్లయితే కనుక ఈ ఎక్కుల్ని వెంటనే నియంత్రిస్తాయి. కాబట్టి అయితే ఎప్పుడు కూడా ఏదైనా చెట్టు నుంచి బెరడు మనం స్క్రాప్ గీసేటప్పుడు ఖచ్చితంగా ఆవు పేడ అనేది ఉండాలి. చెట్టుకి నమస్కరించి దానికి పూజ విధానంలో అదేవిధంగా ఏదో ఒక ఫలము నీరు పోసి ఆ తర్వాత దానికి ఆవు పేడ రాసి మనం ఆ బెరడు అనేది సేకరించాల్సిన అవసరం ఉంటుంది. ఇట్లా మీ చంద్రమౌళి, గోమాత ఆయుర్వేదిక్ న్యూట్రిషన్ అండ్ హెల్త్ ఎడ్యుకేషన్.